އައްސަލާމު ޢަލައިކުމް. އާދެ، ޝޭޚް ފަރީދު ރަޙިމަހުﷲ ޚާއްޞަވެގެން ދަނީ ކޮން ސަބަބަކާ ހުރެތޯ؟ ޝޭޚް ފަރީދު ރަޙިމަހުﷲއަކީ މި ފަހުގެ ތާރީޚުގަ ދިވެހިރާއްޖޭގަ ދީނީ ދަޢުވަތުގެ މައިދާނުގަ ބޮޑު އިންޤިލާބެއް ގެނުވަދިން ފަރާތެއް. ޝޭޚް ފަރީދު ރަޙިމަހުﷲ ރާއްޖޭން ބޭރުން ތަޢުލީމު ޙާޞިލު ކުރައްވާގެން ރާއްޖެ ވަޑައިގެން ދުވަސްވަރަކީ، އޭރުގެ ސަރުކާރުން ރާއްޖޭގަ ދީނީ ދަޢުވަތު ފޯރުކޮށްދިނުމުގަ ބައެއް ކަހަލަ މައުޟޫޢުތަކަށް ވާހަކަ ދެއްކުން މަނާކޮށް، އެކަހަލަ ވަރަށް ގިނަ ދަތިތަކެއް ކުރިމަތިވެފައި އޮތް ދުވަސްވަރެއް. އެހެންނަމަވެސް، މި ހުރިހާ ދަތިތަކާ ދެކޮޅަށް ހިތްވަރު ކުރައްވާ ނިކުމެވަޑައިގެން، ރާއްޖޭގެ މިސްކިތްތަކުގަޔާ މައިދާންތަކުގަ ދަރުސްތައް ދެއްވަމުން ގެންދެވި. ނަތީޖާއެއް ގޮތުން ޖަލުގެ ކުޑަގޮޅިތަކުގަޔާ އަދި ގޭބަންދުގަ ވެސް އެތައް ދުވަހަކު އެމަނިކުފާނު ހޭދަކުރައްވަން ޖެހިވަޑައިގެންނެވި. އެހެންކަމުން، ރާއްޖޭގެ ދަޢުވަތު މައިދާނުގަ މިފަދަ ބޮޑު އިންޤިލާބެއް ގެނުވަދިން ފަރާތެއްގެ ހަނދާނުގަ ރާއްޖޭގެ މިސްކިތެއް އެޅިގެން ދާއިރު، މި މިސްކިތް ބިނާކުރުމުގަ ޙިއްޞާދާރެއްގެ ގޮތުން ތިއިން ކޮންމެ ބޭފުޅަކަށް ވެސް ބައިވެރިވެވަޑައިގަންނެވިދާނެ. މިފަދަ ބަރަކާތްތެރި މަހެއްގަ އަޅުގަނޑުމެން އެންމެންގެ ވެސް ދަރުމަ ސަވާބު އިތުރުކޮށް، ހެޔޮކަމުގެ ތިލަފަތްތައް ބަރުކޮށްލުމަށްޓަކާ، މިފަދަ ހަނދާނީ މިސްކިތެއް އެޅިގެން ދާއިރު، ކިތަންމެ ކުޑަ އަދަދަކުން ނަމަވެސް، ޚައިރާތެއް ކޮށްލުމަކީ ތިބޭފުޅުން އުފަލަކަށް ހައްދަވާ. ޝުކުރިއްޔާ.